రేయ్ బాయ్, నా అకౌంట్ లో 20 రూపాయలే ఉన్నా కానీ నా బిల్డప్ చూస్తే దుబాయ్ ప్రిన్స్ అనుకుంటారు. టీ షాప్ కి వెళ్ళా, స్టైల్ గా క్యూఆర్ స్కాన్ చేసా. అయ్యోయ్యో, అప్పుడే ఫోన్ అన్నది ఇన్సఫిషియెంట్ బ్యాలెన్స్. ఆ టీ మాస్టర్ లుక్ చూసి నా సోల్ ఎయిర్ప్లేన్ మోడ్ లోకి వెళ్ళిపోయిందిరా బాబు. కానీ పర్లేదు, మిడిల్ క్లాస్ వాళ్ళం. బ్యాలెన్స్ తక్కువైనా యాటిట్యూడ్ ఫుల్ ఉంటుంది.